দূর, কও চাইবা, টেকা ছাড়া বাজারো আওয়াও তো ঠিক না। এখন কও চাই, টেকা পয়সা নাই। জানে তো বউততা টানের, কিন্তু টেকা নাই। দেখি অউ বন্ধু এগু আছে, অউ বন্ধুর দোকানো গিয়া বাইল চাইল দিয়া খাওয়া যায়নি। বন্ধু দোকানো আছে নি? দেখা যার না তো। অয়, অয়, আছে তো। ও, যাই হামাই গিয়া। ইয়া, বন্ধু নি বে, কিতা খবর? বাক্কা কদিনে আইলে, ভালা আছত নি তে? না রে বন্ধু, বেশ ভালা উলা নায়। কেনে বে, কিতা অইছে? টেনশনো না কিতা? অয়, খুব বেশি একটা টেনশনো আছি। আচ্ছা, ঠিক আছে, অখানো ব, তোর সব টেনশন আমি হুনমু। বাক্কা দিনে তো আইলে রে বাবা, ইয়া, তোর লগে অতদিন পরে দেখা। আচ্ছা, ক চাইন, তোর কিতা অত টেনশন, একটু ক আমারে। মাতিস না রে ভাই, আইলাম বিদেশ থাকিয়া। আইয়াউ বাড়িত আইয়া হুনি, হালি এগুরে বিয়া দিতা। এখন কত জাগাত দামান দেখলা, ই দামান্দর ছবি দিয়াইন আমার ভাল লাগে না। অউ হালিগুতারে লইয়া বড় টেনশনো আছি, যদি বিয়া দিলাইতে পারতাম রে ভাই, ই টেনশনটা আমার মাথা পাতলা অইগেলো অনে, বুঝছত নি? ভালা এগু দামান কই পাইতাম, আমিও বউত জাগা আটছি রে ভাই, এগু দামান পাইরাম না, অউ টেনশনো আমি করতাম রে ভাই। ইয়া, মনো কয় আমার লটারি বাজি গেছে। আর বন্ধু গেছে চউখে দেখে না নি না কিতা? হে জানে না নি আমি যা বিয়াতি। তারে এখন কইতাম কিলা আমি? দেখি, কিচ্ছু খাওয়াইয়া তারে ফিটিং করা যায় নি। আগে খাওয়াইলাই তারে। আচ্ছা বা বন্ধু, ইতা টেনশন করার দরকার নাই। আর তুমিও হেরান অইয়া আইছো, দেখি আতখানতা হরাও আর ঠান্ডা একটা খাইলাও আমার পক্ষ থাকি। ইতা টেনশন করি তুমি নু হুকাই যিবায়, অগু ভাঙ্গো, ভাঙ্গিয়া খাও। যাই হোক, বাড়িত থাকলে তো ই বুদ্ধি কামো লাগাইতে পারলাম না নে। বাজারো আওয়ায় বুদ্ধিটা কামো লাগাইছি, বন্ধুরে ফিটিং দিলাইছি। টাইগার একটা দিছে, যাইতে নি আরো একটা দে, অউ চিন্তা করিয়ার। ওবা বন্ধু, খাইলাও তে, অত চিন্তা করো কেনে বা? আচ্ছা ওবা হুনো, অগু তুমি ভাঙ্গিয়া খাও, আর ইতা চিন্তা করার কুনু দরকারও পড়ে না রে বা। আর তুমি যে দামান তুকাইরায়, ইতা মন দিয়া ডাইন বাও তুকাইলে দামান মিলি যিবো, ইতা সমস্যা নাই। নিঃসন্দেহে খাও, তুমার আর কুনু টেনশন করার দরকার নাই। অয়, দিছো জাগাত খাই। থাকো গো ফুটাইন, পরে খাইমু নে। ই ফুটাইন অত সময় আতো থাকলে, হেষে আর একটা দিত নায়। অউ ফুটাইন থাকউক, ফাড়ো। সবাই গিয়া খাইমু নে। ই কিতা বা, বন্ধুর খাওয়া শেষ না কিতা? আর মন দেখি এখনো তার বেটার বেজার রইলো। ওবা বন্ধু, তুমারে আমি একটা জিনিস দিতাম, তুমি খালি না করিও না। 2টা মিনিট তুমি উবাও। দূর ও, ব্যাগটা কই? তুমারে সামান্য কিছু মজা দিমু রে বা, কিন্তু তুমি খালি বাড়িত নিবায় গি। না রে ভাই, ইতা দেওয়া লাগতো না। দূর ও রে বা, আমার ভাগনা ভাগনি ভাতিজা ভাতিজি আছইন, অতা খাইবা রে বা। ই কিতা? দূর ও রে বা, তে সমস্যা নাই ইতা। বড় চাই এক প্যাকেট বিস্কুট দিলাই, আর অতা একটা দিলাই ভাগনা ভাগনিরে, আর একটা দিলাই তান হালিরে। দূর ও, দুইটাই অইতো না, আর একটা দিলাই। ওবা, অগু নিয়া তুমার হালিরে দিও, আর কইও একলা একলা বইয়া খাইতো। আচ্ছা রে ভাই, ইতা দেওয়ার দরকার কিতা? দূর ও রে ভাই, ইতা কুন্তাও নায়, অগুইনতা লইয়া যাওগি কষ্ট করি বাড়ি। আর এক কাম করিও রে বা, কাইলকে একবারতা তুমি কষ্ট করি আইও রে বা। আচ্ছা, আইমু নে, কাইলকে বিকালে আইমু। আচ্ছা তে বন্ধু, যাও। যাই হোক, বন্ধুর মুখো অখন দেখলাম হাসি, মনো কয় একটা লাইন অইবো, মনো কয় বিয়া করতে পারমু এবার। ইয়া, কাইলকে কিলা আইতো? কাইল যদি বন্ধু আয়, টাইগার আরো দুইটা দিমু, ব্যাগ আরো দুইটা ভরিয়া দিমু, তো আগুয়ান বিয়ার কাম আগুয়াইবো। চাইয়া দেখো না, তাইন বিয়া করতা করি যে পাগল অইছইন, ব্যাগ ভরিয়া দিলাইরা। চাইয়া দেখো না কেনে, দুনিয়াত এবো মানুষ আড়ুয়া রইছইন, তাইন ব্যাগ ভরিয়া দিছে, দিয়া কইরা অগু খাইতো বলে হালিয়ে পার্সেল, আর এগুন খাইতাম বলে আমরা। আমি গিয়া তো এটা খাইমু, সমস্যা না, কাইলকে আইলে আরক ব্যাগ লইয়া যাইমু গিয়া। কি বিয়ার পাগল অইছইন তাইন।